에베소서 4장 25절에서 27절 말씀까지 봅니다. 今晩はエペソの4章25から27節を見ていきます。 그런즉 거짓을 버리고 각각 그 이웃으로 더불어 참된 것을 말하라. 이는 우리가 서로 지체가 됨이니라. ですからあなた方は偽りを捨て、おのおの隣人に対して真実を語りなさい。私たちは体の一部分として互いにそれぞれのものだからです。 분을 내어도 죄를 짓지 말며 해가 지도록 분을 품지 말고 怒っても罪を犯してはなりません。日が暮れるまで憤ったままでいてはいけません。 마귀로 틈을 타지 못하게 하라. 悪魔に機会を与えないようにしなさい。 아멘. 아멘. 여러분 올 1년 정말 빨랐던 것 같습니다. 皆さん 그죠? 今年1年本当に早かったと思うんです。 승리하셨습니까? 勝利したでしょうか。 아, 여러분 참 정직하신 분들이실 것 皆 같아요. さん本当に正直な方だと思います。 아멘 하면은 이게 좀 곤란한. 大きな声でアーメンと言っていたらちょっと困ったかもしれません。 저도 이번 주 좀 그 가족 휴가를 내면서 여러 가지 이렇게 좀 쉬는 시간을 가졌는데요. 私もですね、今週家族で休暇の期間を過ごしながら休む時間を持っていました。 아, 제 자신을 이렇게 좀 돌아보는 그런 시간이 되었습니다. それは自分自身を振り返る時間にもなったんです。 아, 주님 앞에는 늘 겸손할 수밖에 없구나 이런 생각을 하면서 主の御前では本当に常に謙遜にならざるを得ないなと思ったんですね。 오늘도 주님의 은혜를 강구하는 저와 여러분이 되시기를 주의 이름으로 축복합니다. 今日も主の恵みを慕い求める皆さんと私になるように主の皆で祝福いたします。 자, 27절에 보면 마귀로 틈을 타지 못하게 하라라는 말씀이 있습니다. 27節を見ると、悪魔に機会を与えないようにしなさい。 여러분 드디어 마귀가 등장을 했습니다. 皆さん、ついに悪魔の登場です。 여러분 정말 신앙생활 하는데 영적인 걸 모르면 매일 당할 수밖에 없어요. 皆さん、本当に信仰生活をしながら霊的なものを知らなかったら毎日やられるしかありません。 아무리 오래 신앙생활을 해도 どんなに長い間信仰生活してきても 우리 눈에 보이지 않는 이 영적인 실제 이것을 우리가 먼저 인정을 해야 되고 깨달아야 될 줄 믿습니다. 私たちの目に見えないこの霊的な存在、これが実在するということをまずは悟って認めなくてはなりません。 그래서 오늘 먼저 이 틈을 타지 못하게 하라 이제 이렇게 말씀이 있는데 この機会を与えないようにしなさい。 이 말씀을 생각해 보면은 우리가 살아있는 동안은 영적인 공격이 우리에게 늘 있다는 것을 알 수 있어요. これをよく考えてみると、私たちが生きている限り霊的な攻撃はいつもあるということなんです。 그다음에 두 번째는 마귀에게 틈을 주게 된 것은 결국 자기 자신이라는 것을 알 수 있어요. そしてまた2番目は、悪魔に機会を与えるというのは結局自分自身が与えるということなんですね。 우리 가끔씩 문제가 생기면 내가 마귀에게 당했어 이런 얘기들을 합니다. よく私たち問題が発生すると、悪魔から攻撃されましたと言ったりします。 당한 건 사실이에요. 攻撃されたのは事実です。 그러나 그 원인을 제공한 것이 바로 나였다는 것을 우리가 깨달아야 되는 しか 것이죠. しその原因を提供したのは自分だったということを悟らなくてはなりません。 그래서 우리 신앙생활에 여러분 상황이 중요한 것도 아니에요. ですから信仰生活というのは状況が重要なのではないんです。 그 상황 가운데도 자기 자신이 굉장히 중요하다는 것을 여러분 깨닫고 신앙생활을 승리해야 되는 ど 것입니다. んな状況においても自分自身というのがとても重要で、これで悟って信仰生活で勝利していかなくてはなりません。 그래서 우리가 금방 예수님을 만났다고 해도 영적으로 완전 애기일 때는 私たちがイエス様に出会ったと言っても、霊的に本当にまだ赤ちゃんの時は 잘 모를 수가 있어요. まだよくわからないんで 그래서 すね。 우리가 계속 말씀을 배우고 성장해 나가야 되는 것이에요. だから私たちはずっと御言葉を学んで成長していかなくてならないんです。 저도 목회를 하면서 지금 생각해 보면 너무 많은 영적인 걸 몰라갖고 많이 당하고 살았구나 이런 생각이 들 때가 있어요. 私もこの牧会をしてみながら悟ったことは、本当に霊的なことを知らなかった時には知らず知らずのうちに本当にたくさんやられて生きていたんだなと思ったんですね。 지금 같으면 한 방 그냥 아파컷을 날려야 되는데 今だったら分かっている状態だったらそこに本当にやっつけに行かなきゃいけないという状況なのに、 그때는 막 이렇게 제가 당했구나 이런 이제 영적으로 깨달아 보면 눈이 열리니까 깨달아지는 것이 있다는 것이에요. でも今霊の目が開かれて悟りが与えられると、その時には私が本当にやられていたんだなということが分かったんです。 근데 오늘 여러분과 제가 나누기를 원하는 것은 でも今晩皆さんと私分かち合いたいことは、
그 하나님 문제 성장하는 부분도 굉장히 중요하지만 この一つはですね、成長するという部分もとても重要ですけれども、 저와 여러분이 신앙생활을 하면서 皆さんと私が信仰生活をしながら 우리 자기 자신의 마음의 관리를 하는 것이 굉장히 중요하다는 것을 여러분 깨달아야 되는 것이에요. 自分自身の心の管理をするということがとても重要だということです。 한마디로 깨어 있자는 것이죠. 一言で言うならば目を覚ましていましょうになります。 틈을 주지 말자는 것입니다. 機会を与えないようにしましょう。 그래서 오늘 우리가 많은 영적인 공격들이 있지만 오늘 본문을 보면은 今日私たちは本当に多くの霊的な攻撃があるけれども、今日の本文を見ると 오늘 마귀가 역사하기 좋은 조건을 오늘 우리가 볼 수 있게 됩니다. 悪魔が働きやすい条件というのが今日書いてありました。 26절에 보면 분을 내어도 하는 얘기가 있어요. 26節を見ると怒っても 이거 분을 우리가 굉장히 이거를 관리를 하지 않으면 그 다음에 죄를 짓게 된다는 것을 우리가 깨달아야 되는 こ 것이에요. の怒りを私たちが本当に管理して収めなかったら、その次は罪を犯すことになってしまうということなんです。 여러분 분을 낼 수 있는 것이 있을까요, 없을까요? 皆さん、怒りが湧き上がってくる状況はあるでしょうか、ないでしょうか。 많이 있습니다. 여러분 뭐 경험상 많을 것 같아요. たくさんあるんですね。皆さんも経験したと思いま 막 す。 25절에 보면 거짓을 버리고 각자 이웃으로 더불어 참된 것을 말하라. 지체 안에서 여러 일들이 일어난다는 その 것입니다. 25節を見ると、お互いに偽りを捨てて隣人に対して真実を語りなさい。だからこの共同体の中でいろんなことがあるということなんです。 우리가 오늘 깨달아야 될 것이 있습니다. 私たちが今晩悟らなくてはならないこ 우리가 とがあります。 신앙생활을 하면서 굉장히 율법적인 신앙생활을 우리가 하려고 하는 부분들이 있어요. 私たちは信仰生活をしながらとても立法的な信仰生活をしようとするところがあるんですね。 사실 우리가 그 지킬 수도 없는 것을 지키려고 하는 경우가 있어요. 実際私たちは守れないのに守ろうとしている場合があります。 자, 예를 들면 분을 내어도 죄를 짓지 마라. 이제 이렇게 있는데 じゃあ例えば怒っても罪を犯してはなりません。 여러분 분을 내는 것이 죄일까요, 아닐까요? 皆さん、この怒りというもの自体、罪でしょうか、罪ではないでしょうか。 자, 찰떡같이 알아듣고 이제 아주 자, 좋습니다. 正しい答えをよく知っています。 여러분 진짜 이제 이 정도 되면 눈치로 이제 우리가 살아야 되는데 ちょっと空気を読みながら答えるっていうこともあるんですね。 아니 어떤 사람은 죄를 지으면은 이게 막 큰일 나니까 이걸 굉장히 막 폼을 잡는데 폼 잡을 필요 없어요, 여러분. ある人は怒るということ自体がもう本当に罪だと思って怒らないというふうにすごく装ってかっこつけることもあるんですけど 얼굴을 も 빨갛게 해서 아 화내고 있구나 보여요, 여러분. 顔が真っ赤になって誰が見ても怒ってる。 근데 문제는 성령을 충만하고 오래 신앙생활을 하면은 이제 이거를 굉장히 조절할 수 있을 때까지 그거는 여러분 굉장히 훌륭한 거가 되겠죠. でも信仰生活を正しくしていって長い間それが経験を積んでいくと、この感情というのを抑えられるようになっていく。これはとても素晴らしいことであり 성령 ます。 충만하면은 아, 이 지금 분이 올라오면 아, 마귀가 역사하는구나 여러분 알게 돼요. 聖霊充満になると今怒りが湧き上がってくるときに悪魔に機会を与えているなってことが分かってくるん 그때 です。 조심을 해야 되는 거죠. でその時に気をつけなくてはな 근데 りませ 그건 ん。 굉장히 성령 충만한 사람들의 얘기고 でもその時点で分かるというのは本当に聖霊充満な人の場合であって、 별로 거의 그런 분들 별로 없어요. ほとんどの場合はそういうことはないんです。 상황이 화가 나는 상황이 있으면 사람은 여러분 우리 육이 있기 때문에 화가 나는 것이 정상이에요. 怒るような状況があったら、人は私たちは肉を持っているので怒るというのはこれ正常なんです。 그런데 문제는 죄를 짓지 말고 해가 지기까지 그 마음을 다스려야 된다는 것이 중요한 で 것이에요. も問題は重要なのは日が暮れるまでにそれを罪を犯さないように心を収めなさい。これが重要なんです。 자, 창세기 4장 7절 말씀 우리 한번 볼까요? 創世記の4章の 4장 7절. 7節。 이제 하나님께서 가인에게 이제 하신 말씀이죠. 神様がカインに言われる言葉です。
가인이 이제 죄를 지을 때 네가 선을 행하면 어찌 낯을 들지 못하겠느냐. 선을 행치 아니하면 죄가 문에 엎드리느니라. 죄의 소원은 너에게 있으나 너는 죄를 다스릴지라. あなたが正しく行ったのであれば受け入れられる。ただしあなたが正しく行っていないのなら罪は戸口で待ち伏せしてあなたを恋したっている。だがあなたはそれを収めるべきである。 그걸 이제 다스려야 되는 것입니다. 収めなくてはならないんです。 상황은 여러분 화날 상황이 너무 많아요. 皆さん状況を見るともう怒り狂うような状況たくさんあるんですね。 아주 마귀가 굉장히 역사하기 좋은 조건이 뭐냐면은 悪魔が働きやすい条件は何かというと 우리 감정을 부추기는 것이. 私たちの感情を揺さぶるんです。 아주 막 부채질을 하듯이 막 부채. もううちわで仰ぎ立てるんですね。 너는 지금 억울하다고 얘기를 하는 것이에요. あなたが今やられて悔しい側なんだよ。 상대가 잘못했다고 向 부추기는 こうが間違 것이죠. ってるでしょ。 진짜 그럴 때 여러분 이제 이게 이제 감정의 노예가 되느냐 하나님의 말씀을 붙들고 기도하면서 정말 하나님 저를 정말 다스려 달라고 이렇게 기도를 하고 나가느냐 이제 거기서 갈라지는 것이죠. そこで2つの道に分かれるんです。もう一つは感情の奴隷になってしまうか、あるいは神様の御言葉を掴んで神様私を助けてくださいとして勝利していくのか。 마귀가 우리에게 이 감정적으로 부추기는 목적이 있잖아요. 悪魔が私たちの感情をですね、こうもう仰ぐそういう目的があるんです。 자, 요한복음 10장 10절 ヨハネの10章10節 도적입니다. 마귀가 悪魔が盗人です。 자, 도적이 오는 것은 도적질하고 죽이고 멸망시키려는 것뿐이요. 예수님이 오신 것은 영으로 생명을 얻게 하고 더 풍성히 얻게 하려 하심이라. 盗人が来るのはただ盗んだり殺したり滅ぼしたりするだけのためです。私が来たのは羊が命を得、またそれを豊かに持つためです。 그래서 우리가 감정적이 되면 여러분 굉장히 이성적으로 판단을 하기 힘들어요. 皆さん私たちが感情的になると理性で判断するのが難しくなるんです、ね。 그래서 이제 우리가 신앙생활에 승리하기 위해서는 これから私たちが信仰生活で勝利するためには 이게 막 화가 일어날 때 ぐわーっと怒りが来た時に 마귀가 드디어 역사하는구나 이것까지 알 수 있으면 우리가 승리하는 거죠. ついに悪魔が今働いているんだなということが分かるならば勝利する道につながっていくんです。 아멘. アメン。 우리가 그 깨달아야 되는 것입니다. それを悟らなきゃいけないんです。 그래서 마귀들은 계속 우리에게 감정적인 문제들을 일으키는 것을 우리에게 서로 이렇게 분열을 일으킨다는 것이죠. 悪魔は私たちに常に感情の問題をこう起こして私たちの間で分裂を起こそうとします。 여러분 우리는 영적인 잠을 잘 때가 있어요. 皆さん 많아요. 私たちは霊的な眠りについていることがあるんですね。もうそれしかも多いんです。 마귀들은 영적인 잠을 잘까요? 悪魔は霊的な眠りにつくでしょうか。 영적인 존재이기 때문에 잠을 안 잡니다. 霊的な存在ですから眠りにつきません。 자, 베드로전서 5장 8절을 봅니다. 第一ペテロ5章の8節 근신하라 깨어라 너희 대적 마귀가 우는 사자같이 두루다니며 삼킬 자를 찾나니 身を慎み目を覚ましていなさい。あなた方の敵である悪魔が吠えたける獅子のように食い尽くすべきものを探し求めながら歩き回っています。 두루다니며 삼킬 자를 찾는 데잖아요, 여러분. 探し求めながら歩き回っている。 자, 욥기의 1장 7절에도 한번 봅니다. ヨブの1章7節も見てみます。 여호와께서 사단에게 이르시되 네가 어디서 왔느냐 사단이 여호와께 대답하여 가로되 땅에 두루돌아 여기저기서 돌아다녀 왔다 이렇게 얘기합니다. 主はサタンに仰せられた。お前はどこから来たのか。サタンは主に答えていった。地を行き巡り、そこを歩き回ってきました。 두루두루 지금 삼킬 자를 찾아다닌다는 것을 알아야 되는 거예요. 行き巡りながら食い尽くすべきものを探し求めているんです。 우리는 자고 있어요, 여러분. 皆さん、私たちは寝ています。 자, 역대하 16장 9절도 한번 봅니다. 第二歴代史の 16장 16章 9절 9節 여호와의 눈은 온 땅을 두루 감찰하사 전심으로 자기에게 향하는 자를 위하여 능력을 베푸시나니 막 여기까지요. 主はその恩命をもってあまねく全地を見渡し、その心がご自分と全く一つになっている人々に道からを表してくださるのです。 여러분 アメン。 두루두루 영적인 마귀들도 돌아다니고 하나님도 두루 감찰하러 보시는 거예요. 皆さん、悪魔も
食い尽くすべきものを探し求めて歩き回っているけれども、神様もまた御心にかなっている人を探しておられるんです。 결국 우리는 우리 일생에서 우리가 정말 깨달아야 되는 것은 結局私たちは私たちの人生で本当に悟らなきゃいけないのは、 우리가 나의 뜻대로 사는 것 같지만 私たちは自分の人生を歩んでいるかのように思えます。 두 가지 방법밖에 두 방향밖에 없습니다. しかし2つの方向しかないんです。 하나님 앞에 쓰임을 받든지 神様の見舞いで用いられるか、 마귀에게 쓰임을 받든지 悪魔に用いられるか、 마귀에게 붙들리는 거죠. それはもう悪魔にとらわれるということなんです。 우리는 굉장히 자기가 지금 괜찮은 것 같이 그렇게 살고 있는 것 같지만 私たちは自分が大丈夫だと思って生きていることが多いんですね。 의외로 여러분 우리가 굉장히 지금 속고 있다는 것을 우리가 알 수 있어요. しかし多くの場合私たちはかなり今騙されているということが分かるところがあります。 회가 치기까지 분을 품지 말라고 말씀을 합니다. 日が暮れるまでこの憤ったままでいてはいけません。 여러분 굉장히 이게 중요한 말씀이에요. 皆さんこれとっても重要な御言葉です。 자, 요한복음 13장 10절을 우리 10절 한번 봅니다. ヨハネの14章10節 주산쇼. 13章10節 자, 예수께서 가라사대 이미 목욕한 자는 발밖에 씻을 필요가 없느니라. 온몸이 깨끗하니라. 너희가 깨끗하나 다는 아니니라. イエスは彼に言われた。水浴した者は足以外は洗う必要がありません。全身清いのです。あなた方は清いのですが、皆がそうではありません。 발 씻으라고 예수님 말씀하시죠. 一言で言うならば、イエス様は足を洗いなさいというメッセージなんです。 목욕할 필요가 없고 발 씻으라는 얘기예요. 体を 예수님. 水浴する必要はない。足を洗いなさい。 이게 무슨 뜻이냐면 목욕했다는 뜻은 これはどういう意味かというと、水浴したという意味は、 한번 성령으로 거듭났다는 얘기예요. 一度聖霊でこう生まれ変わったということなんです。 거듭났으니까 그 사람은 이미 하나님의 자녀가 된 것이죠. 生まれ変わったからこの人はすでに神の子供になったんです。 많은 사람들이 여기서 한 번 구원은 영원한 구원이라고 얘기를 多 합니다. くの人がここをもって一度の救いは永遠の救いだというふうに言っていま 근데 す。 제가 생각할 때 진짜 성령 받은 사람은 그렇게 얘기할 수가 없어요. しかし私が思うには本当に聖霊様を受けた人はそういうふうに言うことができませ 자, ん。 한번 목욕을 했어. 거듭났습니다. じゃあ例えば一度水浴して生まれ変わりました。 우리가 매일 일상을 살아가면서 私たちは毎日この日常を生きながら 오늘 마귀에게 틈을 줘서 우리가 계속 죄를 짓고 있을 때 私たちが今日も悪魔に機会を与えて罪を犯してしまったと、 매일 발을 씻으라고 말씀을 하시는 そ 거예요. の時に毎日足を洗いなさいというイエス様のメッセージなんです。 이건 매일 회개하라고 말씀하시는 どういう意味 거예요. かというと、毎日悔い改めなさいということです。 아멘. 아멘. 그래서 여러분 자기 전에 그날 분을 품고 여러분 그대로 자지 마세요. ですから皆さん眠る前にその日持っていた感情、怒った感情などをそのまま抱いて寝ないでください。 꿈자리가 시끄럽습니다. 夢に出てくるかもしれません。 그래서 여러분 꼭 자기 전에는 ですから皆さん必ず寝る前に 감사할 것 주님께 감사드리고 主に感謝することは感謝を捧げて、 정말 오늘 힘들었던 일들 今日苦しかった出来事、 그것도 주님께 고백하는 것이에요. それも主の御前で告白するんです。 나 힘들었던 일도 주님께 고백을 하고 また自分が辛かったことも主に告白をして、 내가 잘못한 거 있으면 주님 용서해달라고 회개하고 自分が間違ったことをしたら主を許してくださいという 그리고 悔い改め、 예수님의 그 귀한 보혈로 머리끝에서 발끝까지 주님 깨끗하게 씻어주세요. 이렇게 여러분 기도하고 자야 되는 そして 거예요. イエス様のその素晴らしい尊い血潮で私の全身を洗い清めてくださいというふうに皆さん祈って寝てください。 그럼 그 다음날 아침에 새로운 피조물이 되는 것이에요. そしたら次の日の朝ですね、新しい被造物になるんです。 그리고 또 생활하다가 일상에서 또 사람인지라 또 잘못하면 それで日常生活、また人間ですから間違いがあります。 그날 또 예수의 보혈로 주님 씻어달라고 기도하고 회개하고 その日その日イエス様の血潮で今日も洗い清めてくださいと言って悔い改めて、 여러분 이것이 주님과의 관계를 맺어가는 것이에요. 皆さんこれがコツコツこの主との関係を築いていくことになります。 그렇게 잘하다 보면 금방금방 옵니다. 주님의 음성이. こういうふうにやっていくとですね、本当にすぐに主の御声を聞き取れるようになるんです。 너 그거 잘못했잖아. あなたがあの時これを間違ったよねと、 내가 이렇게 하는 것이 더 좋았을 거야. こういうふうにしていた方が良かったよと、 네가 그 말은 조금 남에게 상처가 될 수 있어. あなたのその言葉は
その人にとって傷になるかもしれないよと 그런 것들이 그날 마지막에 옵니다, 여러분. そういうふうにそのような御声が夜にですねちゃんとこう聞こえてくるようになるんで 그리고 す 네가 그때 그런 행동을 할 때 내가 참 기뻤다. 이렇게 오는 거예요. そうしてそれが続いていくとあなたがそういう選択をした時私は本当に喜んだんだよというのも来るんですね 근데 예를 들어 분을 품고 でも例えばもう憤りをこう燃やしたままで 그 다음날 일어나도 또 더 분이 나. 次の朝起きた時にさらに憤っている 생각하면 할수록 그냥 분이 나는 考 거예요. えれば考えるほど憤りが増していく 그러면 인상은 그냥 안 좋아지잖아요, そ 여러분. したらもう表情も悪くなっていくんです 마음은 점점 둔해지고 강팍해지는 거예요. 心はだんだん鈍くなってそして堅くなになっていくんです 왜 잘못된 일들을 여러분 왜 이렇게 오래 가면 안 되는 것이에요. ですから皆さんこのような間違った道これを時間をですね長く持っていてはいけません 그러니까 해가 지기까지 분을 품되 죄를 짓지 말라고 주님이 だ 말씀하시는 から 것입니다. 怒ってもこの日が暮れるまでにはこの憤りを捨てなくてはならない罪を犯してはならないと主が言われます 그래서 우리가 그날 주님과 동행하면서 우리가 정말 죄 짓지 않도록 해가 지기까지 해요. 해가 지기까지. 얼마나 중요한지 모릅니다. 私たちがその日その日主と共に歩みながら日が暮れるまでに罪を犯さないようにそして犯したのは悔い改めていくというこの作業がとっても重要になるんです 그런 사람들의 얼굴에 여러분 정말 뭐 진짜 이렇게 보면은 편안한 거예요. そして本当にそういう作業をしている人は顔がですねこう平安な顔をしています 힘들어도 편안한 거예요. 왜? 주님과 함께 있으니까. 状況は苦しいけれどもでも平安なんですねなぜなら主と共にいるからです 이사야서 48장 아마 22절일 건데 안 찾아도 됩니다. 거기 보면 악인은 평강이 없다고 말씀하고 있어요. イザヤ書の48章にあると思うんですけども探さなくてもいいですけど悪者どもは平安がないと書いてあります 왜? 마음이 복잡하잖아요. なぜなら心がいつも複雑なんですね 저는 목회를 하면서 참 안타까운 것이 바로 이런 점입니다. 私は牧会をしながらとてももどかしいと思う部分がこの部分であります 세상 사람들은 여러분 어떤 의미로는 술 한 잔 먹고 다 풀 수 있는 일인데 皆さんある意味ではこの世の中の人たちはお酒を一杯飲んでも全部こう忘れるというふうにしたりもします 그런 얘기 하잖아요, 그죠? よくありますね一杯飲んでもなかったことにしようと 근데 교회는 그렇지 않은 것 같아요. でも教会はそうじゃない気がします 왜? なぜでしょうか 성령의 술에 취해야 되는데 本当は精霊の酒に酔わなきゃいけないのに 내 육으로 그냥 생각하면 自分の肉でそれを思い巡ら 요 すと 작은 공동체 안에서도 여러분 小さい共同体の中でも 굉장히 힘든 거예요, 서로가. お互いにとても苦しい思いをする 내가 んです 힘들면 ね 상대도 힘든 거예요, 自 여러분. 分が今苦しいと思っているならきっと相手も思っていると思います 왜? 영적인 존재이기 때문에. なぜなら霊的な存在だからです 그래서 우리가 이렇게 이 공동체에 있는데 그런 것도 여러분 우리가 정말 깨달으면은 아 마귀가 우리를 분열하는구나 이런 생각을 들어야 되는 거죠. で共同体の中でも私たちが本当に悟りを得るならば悪魔が今私たちを分裂しようとしているんだなという悟りが与えられます 집에서도 그렇고 교회에서도 그렇고 それは家でもそうだし教会でもそうだ 이 し 관계에서 여러분 감정을 조심하시기 바랍니다. この関係の中での感情は本当に気をつけなくてはなりません 계속 마귀가 잽잽을 날리고 있는 거죠. 悪魔は小さいパンチをずっとやってくるんです 우리를 그래서 넘어뜨리려고 하고 있는 것입니다. 私たちがそのようにして倒れるまでずっと続けてきます 자, 우리가 어느 날 코로나가 걸렸다. 또 뭐 인플루엔자에 걸렸다고 이제 열이 나기 시작한다고 합시다. 例えば私たちがある日、コロナにかかったインフルエンザにかかった熱が出始めたとします 그럼 그때부터 아픈 것이 사실 아니에요. でも皆さんその瞬間ウイルスにかかったわけではないですよね 그 바이러스가 우리 몸에 이제 들어온 것 잠복기가 있는 そ 것이에요. のウイルスが私たちの体内に入った潜伏期間というのがあります 어떤 병은 몇 시간 또 어떤 경우는 며칠 더 긴 경우가 있다고 합니다. あるウイルスは数時間以内にそしてまた数日以内にという、もっと長いウイルスもあります 그래서
잠복기가 있어서 그 바이러스가 내 몸에 들어왔음에도 불구하고 潜伏期間というのを経てもうすでに入ってきているにもかかわらず 그때는 거의 증상이 나타나지 않아요. その時はそれほど、ほぼ症状が現れないんですね。 저는 그런 생각을 이렇게 하면서 私はそういうことを考えながら 우리 영적인 것도 그렇지 않을까 이런 생각을 많이 하게 됩니다. 私たちの霊的な部分も同じじゃないかなと思いました。 어떤 사람이 믿음이 떨어졌습니다. ある人の信仰がガクンと落ちました。 어떤 사람이 기도가 나오지 あ 않습니다. る人が祈れなくなりました。 교회 가기 싫습니다. 教会に行きたくなくなった。 그리고 예배할 때 막 잠이 옵니다. 礼拝するときに眠気が来る。 그럴 때 여러분 우리의 영적인 잠복기가 분명히 있었다는 것이에요. そういう症状が現れるときには私たちにも霊的な潜伏期間がその以前にあったということなんです。 갑자기 그렇지 않은 거예요. だから突然やってくるということはありません。 제가 보건데 근데 제 개인적인 생각입니다. これ私が見るに私の個人的な考えです。 육적인 잠복기, 병의 잠복기는 뭐 수시간, 그 몇 시간, 뭐 이렇게 며칠, 뭐 이렇게 있다고 칩시다. この肉体のウイルスが入ってきた潜伏期間というのは数時間また数日というふうにあるとしますね。 그냥 제 개인적인 생각. 私の個人的な考えです。 영적인 잠복기를 그건 제가 볼 때 私が勃会をしながら見てみると 처음 얘기합니다. これ今初めて話してま 제가 す 볼 けれど 때는 も 한 2년, 3년인 것 같아요. この霊的な潜伏期間は2年3年だと思ってい 제가 ます。 되게 걱정이 됩니다. 本当に私は心配になる時があります。 몇 번 얘기도 하고 何度も何度も伝えたりもするんですね。 그런데 여기에서 안 들으면 그 다음에 이렇게 될 것이라는 것을 제 혼자 예언을 합니다. でもここでこの人がやらなかったらこの後こうなってしまうということを一人で予言が出て 여기서 きます。 또 그 다음에 이렇게 될 것 같아. でここでまた聞かなかったら次はこうなってしまう。 결국 그렇게 돼. 이렇게. で本当にそうなってしまうんです。 그게 제가 볼 때는 2, 3년의 이 잠복기가 있는 것 같아요. だから私が見るときにはこの霊的な潜伏期間2年3年あるというふうに感 근데 じてい 너무나 ます。 무서운 だか 것은 らとても怖いのは 거기서 다시 일어나기가 굉장히 힘들다는 것이에요. 症状が現れたときにはもう再び起き上がる立ち上がるというのはとても難しくなってしまうんです。 그냥 내려가는 거예요, 여러분. そこからはずっと下がっていくんです 그래서 ね。 어느 날 물어봤어요. ある日聞いてみました。 어떻게 할 것이냐. どうするのと。 근데 그때는 이런 얘기들을 합니다. でもそういう時にはほとんどこういうふうに言います。 저도 이제 가야 되는데 안 돼요. 이렇게 얘기해요. 私もそうしなきゃいけないなって分かってるけどできないんですと。 여러분, 우리가 이 하루하루의 나의 이 신앙생활의 일상생활의 신앙생활을 굉장히 조심해야 됩니다. 皆さん私たちのこの一日一日日常生活の中での信仰生活は本当に気をつけなくてはなりません。 여러분, 우리 깨달아야 되는 거예요. 皆さんこれは悟らなくてはならないん 여러분, です。 우리가 언젠가는 내가 다시 일어나겠지. 私たちは思うんですね。いつかは私はまた立ち上がらなきゃ。 내가 지금 바쁘니까 언젠간 난 주님 앞에 다시 갈 거야. 今は忙しいけれどもいつかはまた主の御前に私は進んでいくんだと。 그건 우리의 생각이에요. それは私たちの考えなんです。 주권은 하나님에 있다는 것을 여러분, 저와 여러분 꼭 깨닫기를 원합니다. 主権は神様の御手にあるということを私たちは悟らなくてはなりません。 주님이 도와주시지 않으면 우리는 회개할 수 없습니다, 여러분. 主の助けがなくては私たちは悔い改めることもできないんです。 우리 인간이 겨우 잘할 수 있는 것은 후회는 할 수 있을 수 있어요. 私たち人間が自分の力で唯一できることは後悔なんです。 그러나 회개는 성령님께서 주님이 도와주시자면 여러분 다시 거듭나고 다시 주님 앞에 관계가 회복이 되어서 나온다는 것은 성령님의 도우심이 없으면 여러분 할 수 없는 일이에요. しかし悔い改めというのはもう一度聖霊様との関係が回復するというのは聖霊様の助けがなければ私たちは絶対にできないことなんです。 여러분 이걸 알기 때문에 정말 좀 떨어지는 것 같아도 그 자리에 있는 거예요. 皆さんはこれを知っているから落ちそうだなと思ってもそこに頑張ってとどまるんですね。 그때 그 자리에 계속 있으면 언젠가는 그래도 일어날 수 있는데 でこれで自分でも悟ってこのままではいけないというふうになっていたらいつかは本当に悟りが与えられます。 그런데 그 자리를 떠나버린다면 しかしその場から離れてしまうならば 굉장히 힘든 결말을 우리가 맞이할 수밖에 없게 된다는 것이죠. これはとても苦しい結末を迎えるしかないということなんです。 여러분은 시간이 갈수록 신앙생활이 더 좋아집니까? 皆さんは正直にですね、時間が経てば経つほど信仰生活はさらに良くなっていますか？
여러분 처음 믿었을 때보다 지금이 성령이 더 충만하십니까? 皆さん初めて信じた時よりも今がもっと聖霊充満ですか？ 점점 많이 들으니까 더 깨달아지고 더 주님을 사랑하게 됩니까? たくさんメッセージを聞いて御言葉を聞くからもっと主を愛してもっと深い悟りが与えられますか？ 이제 대답도 안 하시고. 答えないですね。 제가 볼 때는 그렇지 않은 것 같아요. 私が見るにはそうではないと思うんで 제 す。 자신도 그렇고 私自身もそうです。 제가 이번 쉬면서 정말 옛날의 생각을 제가 다시 한번 해봤어요. 私は今回の休暇期間でも昔のことを思い巡らしていました。 주님께 회개도 하고 主に悔い改めもして、 말은 우리가 주님 다시 오신다고 얘기는 하지만 私たちが口では主が再び来られると言っているけれども、 내 지금 이 상황이 自分の今の状況が 옛날에 그 순수하게 주님을 만나서 눈물을 흘리면서 주님 그냥 앉아 있었던 제 자신이 어디를 갔나, 제가 이게 무서운 생각이 드는 거예요. 以前本当に主を思いながら主を思うだけで涙を流してただ座っているというその自分の純粋な姿はどこに行ってしまったのかと恐ろしくなったんです。 제가 볼 때 여러분도 그런 것 같은 私 그런 が見 경우가 るに 많아요. はほとんど、皆さんもそういう場合があります。 그냥 듣고 그대로 계속 있는 자기 자신이 있지 않는가. 聞いてそれでもその変わらず自分の姿を保っていくというのがないのか。 아주 옛날에 제가 텔레비에 선전을 하는 것을 보고 제가 아직도 기억이 나는데 昔ですね、テレビの CM を見て、いまだに覚えてるんですけれども、 지금은 그런 옷들이 많이 있습니다. 今はそういう洋服たくさん売って 근데 ると思い 그 ます。 선전에 와이셔츠를 딱 이렇게 이제 빨아가지고 딱 치니까는요. でその CM では洗濯したワイシャツをこうパーッとやったんです 그게 ね。 이제 착 나오는 획기적인 개발이 된 거죠. 그 당시는. もうその時に本当にもうすごいこう開発というふうに出てたんです。 형상 기억 와이셔츠 이렇게 된 거죠. 形状記憶ワイシャツっていう 그게 のがあった 무슨 んです。 뜻이냐면은 それどういう意味かというと、 와이셔츠가 원래 이 참 멋있는 이제 그 폼이 있는데 ちゃんとこうしっかりしたワイシャツがあります。 근데 이제 세탁을 で 하잖아요. も洗濯しますね。 그러면 이제 뭐 이렇게 주름도 잡히고 洗濯した後はシワもできるし、 우린 그러면 이제 아이론 이제 다리미를 달여야 되잖아요. そうしたらアイロンかけなくてはなら 근데 ない。 바쁜 현대인에게 획기적인 개발 でもこの忙しい現代人への素晴らしい開発だと言って 그냥 빨아서 탁 하니까 洗濯した後にパッとやると 다리미 다리지 않아도 주름도 없이 원래 형상대로 돌아갔다는 こ 것이죠. のアイロンいらずでシワもなく元々の形状に戻ったというそういうものだったんです。 아, 저는 또 그런 생각을 또 합니다. で私はそれを見てもこういうことを思いました。 우리들은 과연 좋은 쪽으로 다시 돌아가고 있는 것인가? 私たちは果たして良い方にちゃんと戻っているのか。 그 와이셔츠는 주름도 없이 원래 모습대로 돌아갔다는데 このワイシャツはシワのないその元の姿、良い方に戻っていったんですけれども、 우리 모두는 예수님 만나기 전에 내가 주인이 되어서 나의 삶을 살았잖아요. 私たちはみんなイエス様に出会う前、自分が主人であったから自分の思うままに人生を生きていました。 어느 날 복음을 듣고 예수님을 일단 들었습니다. ある日 만났습니다. 福音を聞いてイエス様に出会ったんです。 눈물을 흘리고 감격을 합니다. もうわーっと涙を流しながら感激しま 나의 した。 죄를 속해 주시고 천국까지 데려가 주신다니까. 私の罪を許して天国まで連れて行ってく 난 ださる主 끝까지 よ。 주님을 따라가겠다. 私は最後まで主に従っていきま 그러면서 す。 신앙생활이 이제 시작됩니다. そうして信仰生活が始まったんです。 어느 순간은 이제 가는 거죠. で、ある程度一定の期間は行きます。 근데 이제 와이셔츠처럼 원래 기질대로 돌아가는 때가 많은 거예요. しかしそのワイシャツは良い方に行きましたけども、私たちは自分の元の姿に戻ってしまうということがあります。 나의 겉모습, 나의 그 사람, 私の外側の姿、外なる人、 나의 그래도 옛날에 내가 주인 되었던 삶, 自分の昔自分自身が主人であった生活、 이거 이제 막 돌아가고 싶은 거예요. ここに戻ろうとするのがあります。 날마다 두렵고 떨리는 마음으로 구원을 자기를 우찌타다할 때 자기를 쳤어. 우리가 날마다 이 구원을 내려고 생각을 하지 않는다면 毎日毎日自分を打ち叩いて福音をこの達成していかなくてはならないというその思いがなかったら 우리는 또다시 옛날에 자기 자신,
주인 된 삶으로 돌아가고 싶어하는 기질들이 다 있다는 것입니다. 私たちは再び昔のその罪の生活、また自分が主人であった生活に戻ろうとするこの外なる人の思いというのがあるんです。 얼마 전에 저는 어떤 자매를 만났어요. 私は少し前にですね、ある姉妹に会いました。 우리 교회는 아니지만 私たちの教会の姉妹ではありませ 우리 ん。 교회 설교를 열심히 듣는 자매입니다. 私たちの教会のメッセージを一生懸命聞いている姉妹です。 저도 나름대로 그 자매를 잘 알고 있다고 생각을 합니다. 私もその姉妹をですね、よく知っていると思っています。 근데 한 몇 년 전까지만 해도 굉장히 자기 자신을 돌아보고 열심히 신앙생활을 하는 것처럼 보였어요. で数年前までもですね、本当に自分自身を振り返って一生懸命信仰生活しているように見えました。 내가 이래서는 안 된다는 말씀을 또 했고 私がこのままではいけないんだなということも知っていて、 늘 이렇게 말씀을 들으면 깨달아진다는 얘기도 했고 そして、ここの教会のメッセージを聞いていただいていつも悟りが与えられますと言っていました。 근데 아까 영적인 잠복기가 2, 3년이라고 얘기를 했습니다. でも先ほど、霊的なこの潜伏期間2、3年だという話をしました。 제가 어느 순간 보니까 조금 걱정이 되는 거예요. でも私がある時から見るとですね、ちょっと心配になったんです。 근데 이제 얼마 전에 이제 만나서 그런 얘기를 하게 되었습니다. でそれでちょっと前にですね会って話す機会があったんです。 그래서 이제는 이렇게 얘기를 하더라고요. で今はこういうふうに言っていました。 리빙워터 처치 이 설교를 들으면 자기는 너무 가끔씩 무서울 때가 있다고. リビングウォーターチャーチのメッセージを聞いていると私は怖くなりますと。 어떤 현상일까요? それはどういう意味でしょうか。 자기는 잘 살고 있다는 것이에요. それはどういう意味かというと、その聖なる恐れの方の恐れではなくて、自分は今ちゃんとやってるのにという思いがあるんですね。 듣기 싫은 거죠. 聞きたくないんです。 그러면서 너무나 이 사람을 혹시나 잘 신앙생활을 하고 있는데 너무 이렇게 비난하는 너무 기비시하다는 이렇게 엄격하다는 얘기를 하더라고요. このうまく信仰生活しているのに何か指摘する、判断するようなとても厳しいメッセージですというふうに言っていたんで 저는 す。 그 사람의 그 열매를 제가 알고 있거든요. 私はその人の個人的なその身を分かっているんですね。 많은 사람들에게 상처를 주고 그 많은 사람들 중에 어떤 사람이 저에게 상담을 한 적도 있기 때문에 多くの人にこれまでたくさんの傷を与えてきた人であって、そしてその多くの人の中の数名が私にも相談をしてきたということを知っています。 자기만 모르는 で 거예요. も本人は知りません。 자기는 지금 부자니까 本人は今金持ちだから、 결국은 이 세상의 가치관으로 살고 싶은 거예요. 結局はこの世の価値観で生きたいんです。 그게 편하거든. それが楽なんですね。 그래서 제가 정말 그 자매를 사랑하는 마음으로 마지막으로 제가 한마디는 했습니다. 私が本当にその姉妹を愛する心で最後に一言だけ伝えました。 나는 자매님이 더욱더 주님 앞에서 두려워지기를 원합니다. 私は姉妹、あなたが主の御前でもっと恐れてほしいですと。 여러분 두렵고 떨리는 마음으로 나를 정말 쳐다볼 수 있는 눈이 있어야 되는 것이에요. 皆さん、恐れおののいた視線で自分を見つめ直すということはしなくてはなりません。 그래서 자기는 구원을 받았는데 너무나 그런 엄격한 얘기를 들으니까 너무 무섭다 이런 얘기를 하는데요. だから自分は救われているのにすごい厳しいメッセージをするから怖いというふうに言っていたんです。 저는 참 신기한 것이 있어요. 私はとても不思議なことがあります。 가짜들은 어디서 그런 구원의 확신을 가지는지. 偽物はどこでそのような救いの確信を得ているのか。 오히려 정말 구원을 저 사람은 받았구나 이렇게 보이는 사람들은 むしろあの人は本当に変わったな、救われているなというふうに見える人は 늘 겸손하게 두렵고 떨리는 마음으로 구원을 이뤄 나가는 사람이 있는가 하면 常に謙遜に恐れおののく気持ちで救いの達成を目指して走っている人がいます。 나는 구원을 받았는데 でも私は救いを受けているのにと、 그런 비난 같은 그런 얘기는 듣고 싶지 않다. そういう厳しいメッセージは聞きたくない。 여러분 교회 생활하면서 제일 힘든 때가 언제입니까? 皆さん教会で、生活してて一番苦しい時はいつですか？ 아마 여러분들도 자기 자신도 잘 모를 거예요. 皆さん自身も知らないかもしれません。 말씀을 들을 때예요, そ 여러분. れは皆さん御言葉を聞く時間なんです。 말은 안 하지만 言葉では言わないけれども、 막
하나님의 말씀은 살아있고 운동력 있게 역사하시잖아요. 神様の御言葉はこれ生きているこの働いている力がありますね。 자, 히브리서 4장 12절 봅니다. ヘブルの4章の12節 하나님의 말씀은 살았고 운동력이 있어 좌우의 날선 어떤 검보다도 예리하여 혼과 영과 및 관절과 골수를 찔러 쪼개기까지 하며 또 마음의 생각과 뜻을 감찰하나니. 神の言葉は生きていて力があり、両刃の剣よりも鋭く、魂と霊、関節と骨髄の分かれ目さえも差し通し、心のいろいろな考えや計りごとを判別することができます。 이 말씀이 있으니까 우리가 그냥 읽지 여러분, 그죠? 皆さん、こう御言葉に書いてあるからそのままスラスラ読むことができます。 검보다도 더 예리하게 그냥 찔러 쪼갠다고 생각을 해보세요. でも皆さん、両刃の剣よりも鋭くて差し通すということを想像してみてください。 우리가 잘못된 부분이 있으면 막 찔러 쪼갠다고 말씀을 하면은 御言葉でですね、想像してほしいのが、私たちの間違った部分があると、その剣で切り刻まれるというふうに思うと、 할렐루야 하는 사람이 누가 있겠습니까? ハレルヤーって言える人が誰がいるでしょうか。 싫은 거죠. 嫌なんですね。 그러니까 이 말씀 들을 때 얼마나 큰 영적인 싸움이 있는지 몰라요. ですから、御言葉を聞く時間、これは本当に大きな霊的な戦いがあるんです。 아마 말씀을 듣는 여러분도 그렇고 それは御言葉を聞いている皆さんもそうだし、 말씀을 전하는 목회자도 마찬가지예요. 牧会このメッセージを伝えている牧会者も同じです。 사도행전에 보면 초대교회에도 똑같은 역사가 있었습니다. 使徒の働きを見ると初代教会にも同じことがありました。 여러분 말씀을 이제 들을 때 정말 하나님의 말씀으로 생각을 하시고 皆さん、これから御言葉を聞くときに本当に神様の御言葉だと思って、 여러분 생각을 내려놓으세요. 皆さんの考え、思いを下ろしてください。 저는 아까 그 자매의 얘기를 듣고 이래서 사람이 변하지 않구나 하는 걸 깨달았습니다. 私は先ほどの姉妹の話を聞いて、ああ、だから人は変わらないんだという悟りを得 그렇게 たんです。 오랫동안 신앙생활을 하면서 こんなに長い間信仰生活 그분은 してきて、 부자니까 선교원금을 얼마나 많이 쓰는지 몰라요. もうすごい金持ちですから、宣教献金の金額は本当に莫大な 그 金額を捧げ 다니는 てい 교회의 ます。 제자 훈련도 끊임없이 받습니다. そして通っている教会の弟子訓練も絶えず受けています。 근데 그 사람은 생각이 변하지 않는다는 で 거죠. もその人は自分の考えは決して変えようとしませ 하나님의 ん。 말씀이 찔러 쪼개기까지 해도 神様の御言葉で両刃の剣のように、それよりも鋭く差し通したと 아, しても、 나는 저거는 아닌 것 같아. 私はそれは違うと思う 저건 な。 너무 엄격한 말씀이야. あれは厳しすぎる。 하나님은 사랑이시니까 神様は愛だから。 그렇게 해서 절대 변하지 않는데 아 여기에 원인이 있구나 저는 깨달았다는 そ 것이죠. のようにして絶対に変わろうとしない。あ、だからここに原因があるんだなと思いました。 초대교회에 똑같은 하나님의 말씀이 던져졌을 때 初代教会でも同じ神様の御言葉が投げかけられた時に、 두 타입이 생겼습니다. 2つのタイプに分かれ 한 たん 사람은 です。 내가 어찌할꼬 一つ目のグループは胸を打ち叩いて、 하나님의 私はどうすればいい 말씀이 でしょうか。 우리의 영과 혼과 욕과 골수까지 찍어 쪼개기까지 하니 神様の御言葉が私のもう魂も霊も、そして骨髄の分かれ目さえも差し通してくるか 내가 ら、 어찌해야 내가 됩니까? 이렇게 우는 사람이 있는가 하면 泣きながら私はどうすればいいんですかとやってくる人もいれば、その反面、 난 잘하고 있는데 私は今うまくやってるのにって 돌 던지잖아요, 여러분. 言って皆さん石を投げるんですね。 오늘 이 시대는 어떻습니까? 皆さん、今日の時代はどうでしょ 그 うか。 초대교회 때 그렇게 성령의 역사가 있어도 돌을 던지는데 初代教会、あれほどに素晴らしい聖霊の働きがあった時代にも石を投げるのに、 오늘 이 시대는 여러분 皆さん、この時代は 자기가 다 옳다고 생각하는 시대. 自分が正しいとみんな思っている時代です。 사사기 시대의 마지막 때 왜 하나님의 말씀을 끄고 다 자기가 옳은 거예요. 知識のその終わりの時代、なぜそういうふうに終わってしまうのか。 아무리 말씀을 전해도 결국은 내 생각이 옳은 대로 우리는 가게 되어 있는 것입니다. それはみんな自分が正しいと思っている時代だから、どんなに正しい御言葉を伝えても自分の考えを下ろさずにそのまま進んでいくんです。 그러니 변함이 없는 것입니다. だから変化がありません。 저는 아까 시간이 됐지만 아까 이 말씀을 준비하면서 다윗의 얘기가 생각이 났어요. まあもう時間が
迫っているんですけども、私は御言葉を準備しながらダビデのことが思い出されました。 다윗도 여러분 바세바와의 그런 사건에서 자기 자신을 몰랐어요. 皆さん、ダビデもバテシェバとのそういう事件があった時に自分自身を知らなかったんです。 몰랐으니까 그렇게 계속 죄를 짓는 거죠. 知らなかったからずっと罪を犯し続けるんで 하나님은 す。 다윗을 사랑하셔서 나단 선지자를 보내십니다. 神様はダビデを愛されて預言者ナタンを使わされまし 나단 た。 선지자가 비유를 들어서 얘기를 합니다. 預言者ナタンは例え話を用いて 어떤 話します。 부자가 있고 가난한 사람이 있는데 ある金持ちと貧しい人がいたよ 그 と。 부자 집에 어느 날 손님이 왔어요. その金持ちの家にある日その旅人が来ました。 부자는 양도 많고 소도 많고 客が来て、そして金持ちには羊もそして牛もたくさんいたんです。 그러나 가난한 집에는 양 한 마리가 그냥 자기 딸과 같은 양 한 마리가 し 있었어요. かし貧しい人の家にはこのメスの子羊、自分の娘のような子羊が1匹しかいなかったん 근데 で 이 す。 부자는 자기 집에 온 손님을 자기 양으로 잡지 않고 그 가난한 집 한 마리 있는 양을 가지고 대접을 해버린 거예요. でもこの金持ちは自分の家にあふれかえっている羊から取らずに、それは惜しんだので、貧しい人のその子羊を連れてきてそれをほふって客にもてなししたんです。 근데 이 예를 들면서 나단이 다윗 앞에 섭니다. この例え話を用いてナタンはダビデの前に立ちました。 다윗이 뚜껑이 열렸어요. ダビデはもう怒り心頭なんで 야, す。 그 사람은 죽어야 마땅한 사람이다. その人は死刑だと。 어떻게 그런 짓을 할 수 있냐? そんなことを人間がもうできるわけがない。 자기 죄를 모르는 거예요. 自分の罪を知らないんです、 그러나 ね。 나단이 직격탄을 しか 냅니다, し 여러분. ナタンがですね、もうそのまま言います。 바로 그 사람이 당신이라고. その人があなたですと。 그런데 그 다음에 다윗의 훌륭한 모습을 우리는 본받아야 됩니다. でもその次のダビデのその偉大な姿を私たちも見習わなくてはなりません。 우리가 다윗 같으면 저 나단을 쳐 죽여야 될 거 아니겠어요? 私 여러분? たちがダビデだったら、ナタンを今すぐ撃ち殺せというかもしれ 난 ませ 지금 ん。 왕이고 잘하고 있는데 私は今王様だぞ。 하나님 앞에 옛날에 誰に向かって話してるんだ 1,000번째를 드리고 얼마나 잘했겠어요? 神様の見舞いでも一線犯罪を捧げながらやってきたんだぞ。 지금 그 순간에 다윗이 어떠냐는 것입니다. でも今その瞬間のダビデはどうなのか。 근데 다윗은 회개합니다. ダビデは悔い改めたんです、ね。 내가 하나님께 정말 죄를 지었다. 私は神様の見舞いで本当に大きな罪を犯 저는 し 이 ました。 말씀을 준비하면서 마지막 때 그 다윗의 부분을 주님이 저에게 상기시켜 주셨어요. 私はこの御言葉を準備しながらも終わりの時代、このダビデの姿を主が見せてくださいました。 저는 나단도 될 수도 없고 폼도 못 잡는데 私は預言者ナタンになることもできないし、そういう真似もできません。 가끔씩 제가 정말 이 공동체에서 뭔가 잘못됐을 때 말을 아주 제가 좋게 할 때가 있어요. 私がでもたまにですね、共同体の中で何か間違いがあるときに、それでもとても柔らかく伝える方だと思 나단처럼 い 바로 ます。 당신이야 이렇게 잘못한 거 그렇게 얘기 못 해요. ナタンのようにですね、あなたがその人ですというふうには言ったりしません。 정말 제가 부드럽게 얘기를 해도 柔らかく優しく伝えても、 어떻습니까, 여러분? 皆さん結果はどうでしょうか。 자기 잘못을 인정을 하지 않고 모릅니다. 自分の過ちを認めない、知らないんです。 그리고 섭섭해합니다. しかも逆に悲しむんですね。 여러분들은 이런 현실에서 皆さんはこの現実から、 저는 정말 제 자신도 그렇고 우리가 정말 심각하게 생각해 봐야 된다는 생각을 가지게 되는 거죠. 私は私自身も含めて私たちが本当に深刻にこの問題を考えてみなくてはならないと思っています。 아멘. アメン。 여러분 이제 뭐 1년이 다 지났는데 皆さん1年が終わりを迎えようとしています。 정말 우리가 이렇게 세월을 그냥 보낼 수가 없다는 생각을 저는 이번에 했습니다. 私は今回ですね、このようにただただ時間を過ごすことはできないなと思いました。 이제 다음 주는 금요일 날 우리가 5시간 좀 영적인 돌파의 기도를 하면서 来週の金曜日は私たちは教会はですね、5時間の突破の祈りをしながら、 그냥 5시간의 기도가 아니고 ただ単なる5時間の祈りではなく、 정말 우리의 마음을 정말 주님께 드리면서 私たちの心を本当に主に捧げながら、 정말 다시 새로워지기를 간구하는 그런 기도회가 됐으면 합니다. もう一度新しくなることを願う、そのような祈りの時間を持ちたいと思います。 아멘. アメン。 여러분 우리가 같이 가야 됩니다. 皆さん、私たちは共に行かなくてはなりません。 정말 우리가 내년에는 우리가 어떤 일이 있어도 私たちがですね、来年はどんなことがあっても 정말 우리가 마귀에게 틈을 주지 않고 승리하는
정말 그런 한 해가 되기를 주의 이름으로 여러분을 축복합니다. 悪魔に機会を与えずに勝利するそのような一年になるように主の皆で祝福いたします。 자, アーメンお 기도하시겠습니다. 祈りします。